안녕하세요. 2021년 11월 이후부터 현재까지 코로나19 오미크론 변이가 유행하고 있는데요. 오미크론에 감염되면 어떤 증상이 나타날까요? 오늘은 오미크론의 증상과 후유증에 대해 함께 알아봅시다. 오미크론에 걸린 후 별로 아프지 않았다는 사람부터 죽을 만큼 힘들었다는 사람까지 다양한 증상을 보이고 있는데요. 오미크론의 대표적인 증상은 인후통과 기침, 가래, 콧물 등의 상기도 증상입니다. 그리고 발열, 두통, 근육통, 관절통 등의 전신 증상도 나타날 수 있는데 이외에도 피부 발진, 가려움증, 무기력증 등의 증상을 호소하시는 분들도 있고요. 이는 바이러스에 대한 우리 몸의 면역 반응 때문이라 할 수 있겠습니다. 오미크론의 잠복기는 평균 4.2일이라고 하는데 보통 3일 정도 만에 증상이 나타나는 것으로 보입니다. 델타의 잠복기보다 하루 정도 더 짧은데 이는 오미크론이 상기도에 주로 감염되기 때문이라 생각됩니다. 오미크론에 감염되었을 때 코와 목에 주로 증상이 나타나는 이유가 뭘까요? 오미크론 변이는 스파이크 단백질의 32개 이상의 변이가 발생한 것인데요. 세포에 달라붙는 부분에 변화가 많이 일어났다는 뜻입니다. 코로나19 바이러스는 침입할 때 우리 세포에 있는 ACE2 수용체를 통해 세포 내로 들어오게 돼요. 델타 변이와 같은 이전 코로나19 변이의 경우 세포 내로 들어올 때 ACE2 수용체뿐만 아니라 템프레스2 단백질이 필요했어요. 반면 오미크론은 템프레스2 없이도 ACE2 수용체만을 통해서 세포 내로 들어올 수 있게 변화된 거죠. 간단히 말하면 세포 내로 들어오는 방식이 약간 변한 겁니다. 이 약간의 변화 때문에 오미크론과 델타 변이의 특성이 좀 달라지게 된 거예요. 호흡기 상피세포는 위에서부터 아래로 내려오면서 세포의 종류와 모양이 달라집니다. 코와 목 부분에는 ACE2와 템프레스2를 함께 가진 세포가 적은 반면 폐에는 많기 때문에 오미크론은 상기도에, 델타는 폐의 감염을 잘 일으키는 것으로 보고 있어요. 오미크론의 전파력이 더 높고 중증화율과 치명률은 더 낮은 것도 폐보다는 상기도의 감염을 주로 일으키는 특성 때문이라 볼 수 있죠. 오미크론이 상기도 감염을 일으키고 폐렴으로의 진행은 적은 특성이 있기는 하지만 그래도 코로나19 바이러스입니다. 오미크론의 증상은 약 5일 정도 지속되다가 호전을 보이는데요. 열이 계속 나거나 증상이 점점 심해지는 경우, 특히 호흡이 힘들어지거나 의식이 떨어지는 경우에는 빨리 병원으로 가셔서 치료를 받으시길 바랍니다. 코로나19 감염 후에 회복되더라도 다양한 후유증이 나타날 수도 있습니다. 기침, 가래, 인후통이 계속되거나 피로와 무기력증이 지속되기도 하고 델타 변이보다는 덜하지만 미각이나 후각 소실도 종종 나타나기도 합니다. 보통 이런 후유증이 1, 2개월 정도는 흔하게 나타난다고 하며 6개월 이상 지속될 수도 있다고 해요. 포스트 코로나 컨디션, 롱 코비드라고도 불리고 있죠. 이렇게 후유증이 나타나는 원인에 대해 얼마 전 국내 연구 결과가 발표되기도 하였는데요. 결과에 따르면 코로나19 바이러스 감염 후 생긴 항체가 자신의 신체 기관을 손상시켜서 호흡곤란, 가슴통증, 혈전, 기억력 저하 등의 후유증을 일으킬 수 있다고 합니다. 자가 면역 반응이죠. 이렇게 증상이 약하고 폐렴으로의 진행도 적고 치명률이 더 낮아진 오미크론이지만 전파력이 매우 강하고 후유증도 있을 수 있기 때문에 최대한 걸리지 않고 넘어가도록 끝까지 개인 방역에 긴장을 늦춰선 안 될 것 같습니다. 끝까지 시청해주셔서 감사합니다. 구독과 좋아요, 알림 설정 부탁드립니다. 오늘도 건강하세요.